హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇందు ఎంటర్టైన్మెంట్స్. ఎలా ఉన్నారు? బాగున్నారు అనుకుంటున్నాను. నేను కూడా చాలా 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 బాగున్నానండి. ఈరోజు ఫస్ట్ టైం నేను అన్బాక్సింగ్ వీడియో పెడుతున్నాను. అది ఏంటి అని అంటే శాంసంగ్ టీవీ అండి. టీవీ కొన్నాము. పాత టీవీ వచ్చేసి ఫిజికల్ డ్యామేజ్ అయ్యింది. పిల్లలున్న దగ్గర అన్ని కామనే కదా, సో అందుకని చెప్పేసి ఇంకో టీవీ కొన్నాము. అది అన్బాక్సింగ్ అయితే చేసేస్తున్నాము. చూసేసేయండి. చూసారా, 43 ఇంచెస్ శాంసంగ్ టీవీ. చాలా బాగుంది కదా. పిక్చర్ క్వాలిటీ అయితే సూపర్గా ఉంది. సో ఇన్స్టాల్ చేయడానికి వచ్చిన పర్సన్ ఓపెన్ చేస్తున్నారు. సో అదే నేను వీడియో తీసేసుకున్నాను. సో ఇది ఎంత పడింది ఏంటి అనేది నేను చెప్తాను ఫ్రెండ్స్. పిక్చర్ క్వాలిటీ అయితే సూపర్గా ఉందండి. అసలు చూస్తుంటే ఎంత బాగుందో. పాత టీవీ మాది 40 ఇంచెస్ ఉండే. సో అది రిటర్న్ చేసేసేయాలి, అంటే ఎక్స్చేంజ్ అలా ఆఫర్ లేదు, ఫిజికల్ డ్యామేజ్కి ఉండదు కాబట్టి అది నార్మల్గా ఎక్కడైనా సేల్ చేసేసేయాలి. సో అందుకని చెప్పేసి ఇంక ఈ టీవీ కొన్నాము. సో చూసేసేయండి ఎంత బాగుందో టీవీ మీరే. ఇది మాకు వచ్చేసి 40,000కి కొంచెం తక్కువ పడిందండి. ఇది స్మార్ట్ టీవీ. శాంసంగ్లో ఆండ్రాయిడ్ ఉండదంట, వాళ్ళే చెప్పారు. సో నాకైతే బ్రాండ్ అని చెప్పేసి నచ్చింది. సో నేను వెళ్ళి ఇద్దరం ఫిక్స్ చేసాము ఈ టీవీకి అని చెప్పేసి. అండ్ ఇక్కడ మేము కింద పెట్టి చూస్తున్నాము ఎందుకని మీకు అనిపించవచ్చు. ఎందుకు అలా చూస్తున్నామంటే యాక్చువల్లీ మేము రూమ్ షిఫ్టింగ్లో ఉన్నాము. సో ఆ రూమ్ షిఫ్ట్ అవ్వాలి కాబట్టి మేము ఇప్పుడే ఫిట్ చేయదలుచుకోలేదు. ఒక 2-3 డేస్లో అయిపోతాము కాబట్టి మళ్ళీ ఇక్కడ ఫిట్టింగ్ అక్కడ ఫిట్టింగ్ అంతా ఎందుకని చెప్పేసి ఎక్కడైతే షిఫ్ట్ అవుతున్నామో అదే రూమ్లో వెళ్ళి మేము స్టాండ్ బిగించేసాము. కాకపోతే ఇన్స్టాల్ చేయడానికి పర్సన్ వచ్చారు కాబట్టి మేము టీవీని అంతా సెట్ చేయించేసాము. జస్ట్ రెడీ టు యూజ్ అన్నట్టుగా ఇలా మామూలుగా తీసేసి అక్కడ స్టాండ్లో పెట్టేసుకోవడమే. సో ఆ విధంగా మేమంతా సెట్ చేయించేసుకొని మళ్ళీ రీబాక్సింగ్ చేయించేసాము. సో ఇక అందుకే కింద పెట్టేసి చూపిస్తున్నారు. చూడండి ఎంత బాగుందో పిక్చర్ అయితే. ఇంకా నేను సరిగా తీయలేదు అని నాకు అనిపిస్తుంది, ఎందుకంటే అంత క్లియర్గా నేను కొంచెము మొబైల్ షేక్ అయినట్టు కొంచెం బ్లర్ వచ్చినట్టు అలా అనిపిస్తుంది. బట్ నాకైతే నార్మల్గా డైరెక్ట్గా చూస్తే చాలా నచ్చింది. ఇది మేము షిఫ్ట్ అయిన తర్వాత రూమ్లో పెడతాం కదా, అప్పుడు మీకు చూపిస్తాను. అది ఇంకా బాగుంటుందని నా ఫీలింగ్. సో నేనైతే ఫుల్ ఎంజాయ్ చేస్తున్నాను ఫ్రెండ్స్ కొత్త టీవీలో. మీకు ఎలా అనిపించింది? మీకు కూడా నచ్చే ఉంటుంది టీవీ. శాంసంగ్ అంటే బ్రాండ్ కాబట్టి అది ఆబ్వియస్లీ అంతా బాగుంటుంది, పేరు పెట్టడానికి ఏముండదు అనుకుంటున్నాను నేను. సో ఫ్రెండ్స్ మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేయండి. ఇంకా ఏమన్నా ఈ టీవీ గురించి డీటెయిల్స్ కావాలంటే కమెంట్ సెక్షన్లో అడగండి, నేను ఆన్సర్ చేస్తాను. నాకు పెద్దగా తెలీదు అనమాట, బట్ నేను కనుక్కొని మా హస్బెండ్తో నేను మీకు ఆన్సర్ చేస్తాను. సో టీవీ అయితే బాగుందండి. నాకు పిక్చర్ క్వాలిటీ, సౌండ్ క్వాలిటీ, అన్ని ఫీచర్స్ అన్నీ బాగా నచ్చాయి. సో నేనైతే ఫుల్గా హ్యాపీగా ఉన్నాను. సో ఫ్రెండ్స్ ఈ వీడియో నచ్చితే కంపల్సరీ ఒక లైక్ ఇచ్చేసేయండి. మా టీవీ మీకు కూడా నచ్చిందో లేదో కామెంట్ సెక్షన్లో చెప్పండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ నేను ఫైనల్గా లాస్ట్లో యాడ్ చేశాను టీవీ పెట్టిన తర్వాత గోడకి ఎలా ఉంది అనేసి, వాల్కి పెట్టిన తర్వాత ఎలా ఉంది అనేసి. సో లాస్ట్ వరకు వీడియోని చూసి ఎంజాయ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.